นี่นะ 16 พฤศจิกายน 2568 กลางเดือนละ อากาศก็ดีขึ้น เมื่อวานก็หนาว นี่ มื้อนี้ก็สิไปเผาศพเนาะ งานศพแม่ใหญ่เถิงนั่นแหละ เกิดมาก็ต้องตายกันกู้คน แต่ลาวก็อายุหลายแล้วล่ะ 93 ละ ถือว่า โอ้ เป็นผู้มีอายุหลายอยู่ สำหรับคนยุคสมัยนี้นะ เพราะคนที่มีอายุฮอด 90 โอ้ หาได้ยากแหละ แฮ่งขาดศีลธรรมนี่ แฮ่งสิอายุสั้น พระพุทธเจ้าเพิ่นว่า ต่อไปคนสิอายุสั้นลง เพราะจิตใจมันเสื่อมลงอะนะ มันบ่มีศีล มีแต่ความเห็นแก่ตัวกันหลาย ในยุคสมัยพุทธเจ้าสมัยก่อนเนี่ย คนอายุ 20,000 ปีเด้ อายุกัสสปะเนาะ พุทธเจ้ากัสสปะ อายุคนนี่ 20,000 โกนาคมนะนี่อายุ 30,000 ปี อายุคน กุสันทะ พระพุทธเจ้าองค์แรกในภัททรกัปนี้แหละ เพิ่นว่าโลกใบนี้นะ มีห้าพระองค์นะ พระพุทธเจ้าองค์แรกกุสันทะนี่ 40,000 ปี พระพุทธเจ้าองค์หน้าพระศรีอริยเมตไตรนี่ 80,000 ปีอายุคน พระพุทธเจ้าเฮานี่ นี่ยุคนี้นี่ 100 ปีสูงสุด อายุคนเฉลี่ยเนี่ย แต่ก็แป๊บเดียวหั่นละ คันสิว่าอายุส่ำเหลือกะ ถ้าเป็นเกิดมาแล้วก็เกิดมาเจ็บมาแก่มาตาย นี่ก็สิ่งที่พระพุทธเจ้าที่เพิ่นตรัสรู้ทุกๆพระองค์ก็มาสอนให้เฮาเรียนรู้ทุกข์ เรียนรู้ชีวิตที่เวียนว่ายตายเกิด บ่ว่าสิอายุส่ำใดก็ตายคือเก่า 30,000 40,000 20,000 ปี หรือ 100 ปี สุดท้ายก็ตาย แต่สิ่งที่น่าชื่นชมนะ แม้มีอายุ แม้มีราตรีเดียวเนี่ย ที่เฮาสวดเห็นบ่ ก็น่าชม หมายถึงหยัง มีอายุ 100 ปี บ่ฮู้จักสัจธรรมความจริง บ่ฮู้อริยสัจสี่ ไร้ประโยชน์นะ แม้มาฮู้ความจริง แม้เพียงราตรีเดียว ก็น่าชม พระพุทธเจ้าเพิ่นว่าได้ มาฮู้หยังราตรีเดียว น่าชื่นชม ก็ฮู้ชีวิตที่มันบ่เที่ยงนี่แหละ ฮู้อนิจจังทุกขังอนัตตา ฮู้ทุกข์ ฮู้เหตุของทุกข์นี่แหละ ชีวิตเกิดมาเนี่ยมันมีเหตุให้เป็นทุกข์ มีเหตุให้เกิด เพิ่นเอิ้นว่าเหตุปัจจัย เมื่อเกิดมาแล้ว มันก็มีเหตุปัจจัยให้ต้องตาย เกิดมาแล้วบ่ตายบ่มี ก็ต้องตายกันกู้คน ก็เป็นเหตุปัจจัยที่ธรรมชาติธรรมดา เจ้าเกิดมาเจ้าสิมีตาย มันบ่มีใดแหละ มันต้องตายกู้คน พระพุทธเจ้าก็ยังตาย เหตุที่บ่ให้ตายก็มี ก็คือฝึกปฏิบัติธรรมไปนิพพานเนี่ย ก็บ่ต้องมาเกิด นั่นล่ะ บ่ต้องมาเกิดนั่นแหละ คือบ่ต้องมาตาย บ่ต้องมาทุกข์อีก มาคือแม่นบ่ มันมีแต่ความทุกข์เกิดมาก็ มาห่วงหาอาลัยอาวรณ์ พลัดพรากจากกันก็เป็นทุกข์ ปู่ย่าตายายตายก็ไห้ มื้อตายก็ไห้กัน เฮ็ดบุญเฮ็ดกุศล ทำพิธีกรรมไปหั่นแหละ เพิ่นก็ตามประเพณีความเชื่อเนาะ เฮาก็ไปสวดมนต์อันนั้นแหละ สวดอภิธรรมแน่ เพิ่นว่า เมื่อวานก็สวดอภิธรรม นิมนต์พระไปสี่รูป ก่อนก็สวดมาติกา แนวใดมันได้บุญหลายอะ มันก็เฮ็ดไปได้ ความเชื่อนะคน พิธีกรรม ว่าสิเอาบุญให้ยาย ว่าให้ลาวได้ขึ้นสวรรค์ เฮ็ดตามกันมา เชื่อมา แต่หลังความจริงแล้วคนที่ตายก็ไปตามกรรม ความจริง บ่มีไผซอยไผได้เด้ ตายแล้วก็ เจ้าสิทำพิธีกรรมหยังก็อย่า ข้อยเฮ็ดไปตามกรรมข้อยแล้ว อาจสิเกิดไปเป็นเทวดา หรืออาจสิตกนรกก็ได้ กรรมที่เจ้าของสร้างไว้ ฉะนั้นชีวิตเฮามีอยู่นี่ สิ่งที่ควรเฮ็ดคือกรรมดีกรรมชั่ว มีแม่นว่าถ้าตายแล้ว โอ้ย ให้ผู้นั้นผู้นี้อุทิศบุญให้แน่ คือบุญข้าวสากข้าวประดับประดิน เขาก็แต่งมาว่า แม่หิวข้าวเด้อ มาให้ลูก มาเฮ็ดบุญให้ เขาก็เป็นกุศโลบายให้เฮาทำบุญนั่นแหละ เพื่อว่าเฮาได้บุญ เฮาก็บ่ต้องมาขอ คือขอส่วนบุญกับไผดอก บุญหลายละ เห็นบ่ เทวดาเนี่ยเขาบ่ได้สนเด้ ผู้ใดอุทิศบุญให้เขาได้บุญ คือเขาได้เงินล้านแหละ เฮาอุทิศบุญก็เปรียบเสมือนเงิน 10 เงิน 100 เห็นบ่ เขาสิเอาสนใจบ่ เขาได้อยู่สวรรค์อยู่วิมาน คือเศรษฐีเขาอยู่เฮือนงามๆ เลยเนี่ย เขาสิมาเอาเงินเหรียญ 10 เหรียญ แบงค์ร้อยเจ้าบ่ นะ เขาก็อยู่สบายแล้ว เขาละสนใจหยัง นั่นละบุญเขาหลาย เขาเฮ็ดเอาแหละ แล้วอุทิศให้นี่ก็เป็น เนี่ย มันก็อยู่ลอยๆ ไป มันก็เป็นของเฮาคือเก่าหั่นละ บุญ ฉะนั้นนี่เฮาต้องเรียนรู้เข้าใจเหตุปัจจัย เรื่องกรรมนี่ก็สำคัญอยู่ ยังขาดความเข้าใจกันอยู่ คิดว่าอุทิศบุญให้เขาสิได้รับอีหลี มันมีอยู่เหตุเดียว เหตุปัจจัยที่รับบุญก็คือประเภทเปรต หรือประเภทเทวดา หรือว่าผู้ที่อนุโมทนาบุญได้ รวมทั้งคนนี่แหละ เห็นบ่ ชวนกันมาทำบุญนี่ ผู้พลอยยินดีในการทำบุญ เขาก็ได้บุญคือกัน เฮาก็ไปเสิร์ฟบาตร เห็นเขาเสิร์ฟบาตร โอ้ ยินดีนำ ทำความดี เฮาก็ได้บุญได้ล่ะ มีแม่นว่าตำหนิติฉินเขา เขาบวช เขารักษาศีล เขาทำความดีนี่ล่ะ เห็นบ่ สิ่งที่มันดี พลอยยินดีในการกระทำที่เป็นสิ่งดี จิตใจเฮาคิดดีแม่นบ่ แม้ว่าเขาเฮ็ดดีแล้วอิจฉาเขา โอ้ย ยายนายนี่เฮ็ดบุญ เฮ็ดเอาหน้าเอาตาซื่อๆ ดอก ถวายหลายก็ยังได้หน้าได้ตา ยังได้ชื่อเสียงก็มี บางคนทำบุญเอาชื่อเสียงนะ ผู้เจ้านายใหญ่โตนี่บางเทื่อก็ทำเพื่อว่ารักษาหน้าตาเจ้าของ มีได้เป็นผู้ใหญ่บ้าน กูเป็นครูเป็นหมอ กูมีเงินเดือนหลาย ต้องทำให้หลายกว่าชาวนานะ บางเทื่อมันก็กดดัน เจ้าของได้เฮ็ดหลาย แต่ใจมันไม่ได้ยินดีในบุญ มันสิได้บุญหลายบ่ เห็นบ่ เรื่องบุญคือเรื่องจิตใจ เรื่องบาปกับเรื่องจิตใจคือกันนั่นแหละ นั่นแหละคือกรรมเนี่ย แต่ว่าเรื่องธรรม เรื่องธรรมะ นิพพาน เป็นเรื่องความเข้าใจในสังขาร บ่ว่าบุญ บ่ว่าบาป มันก็คือสังขาร แต่ก็เน้นการทำบุญ เน้นทำความดี แล้วก็ละบุญ ละสังขารที่มันเป็นบุญ อาศัยการทำบุญ เพราะการทำบุญก็คือการสงเคราะห์ การทำความดี การสร้างประโยชน์ให้สังคมอยู่เย็นเป็นสุข บุคคลใดที่เป็นคนดี มันก็บ่ได้เบียดเบียนผู้นั้น อยู่นำกันก็เป็นสุข สังคมใดมีแต่คนดีก็มันก็บ่ได้คิดระแวงกัน สังคมวัดวาเฮานี่ละ เห็นบ่ ควรสิทำตัวให้เป็นคนดี บ่ควรระแวงระวัง คนที่ระแวงระวัง คนที่ย้านผู้นั้นผู้นี้ก็คือบ่เข้าใจธรรมะหั่นล่ะ ยังเป็นทุกข์อยู่ ยังบ่เข้าใจเหตุปัจจัยว่าเฮามารับสื่อธรรมะนี่เพื่อให้จิตใจเจ้าของสงบร่มเย็นเป็นสุข นี่แม่นสิอยู่เพื่อเรียกร้องอีหยังเด้ เห็นบ่ พระปฏิบัติ เพิ่นก็อยู่สงบได้ ไม่ได้อาศัยเสียงเพลง เสียงลำ รูปงามๆ อาหารแซ่บๆ จั่งสิมีความสุข มันสิแสวงหาแบบนั้นบ่ได้ พระนักบวช มันต้องอยู่กับสิ่งปรากฏอย่างฉลาด คือรูปเสียงกลิ่นรสนั่นแหละ ฝึกไปแหละ นี่มันชินกับความบ่เสพในสิ่งปรากฏเนี่ย อาศัยกิจกรรมในวัด แห่งพระนี่แห่งดีนะ ไปงานศพอยู่ตลอด เห็นบ่ แต่ว่าเฮาเป็นโยมนี่ โดนๆ แม่นบ่ จะไปงานศพ ไปก็บ่ได้ศึกษานี่แหละ แต่ว่าพระนี่มันได้มารับข้อมูลว่าไปงานศพนี่ให้พิจารณาแนวใด แต่ก็บ่ได้พิจารณา บางเทื่อก็ไปงานศพก็ได้ปัจจัยว่า มีคนตายนี่ โอ้ย ครูบาสวดให้มันได้เด้อม่วนเด้อ อายเขาได้ เพราะว่าได้ไปสวดต้องได้ซองหลาย ได้เงินหลายหั้นนะ สิได้เงินละ มีคนตายละ ได้เงินซื้อยาสูบละ ไม่ได้คิดเลยว่า โอ้ คนตาย โอ้ เราเป็นหยังตายเนาะ อายุส่ำใดเนาะ โอ้ คนเฮานี่ตายแบบแตกต่าง เห็นบ่ ตายดิ้นรนหรือตายสงบ เฮาก็คุยกับตาพันอยู่ เราตายสงบอยู่บ่ เราก็ตายเงียบๆ อยู่ได้ล่ะ เนี่ย ความแก่ความชรา เราเข้าวัดเข้าวา จิตใจเราก็บ่ดิ้นรนแล้ว บ่ได้ห่วงหาหยัง มันก็ระงับการปรุงแต่งได้ อันนี้แหละ เตสัง วุปสโม สุโข ฮะ ความเข้าไปสงบระงับสังขารเป็นสุขอย่างยิ่ง ระงับก็คือจิตใจที่มันมีปัญญาล่ะ ระงับการปรุงแต่งของร่างกายที่มันต้องแก่เฒ่าไป เข้าใจมัน มันต้องแก่กันคู่คน ตายคู่คน ดีมันยังเห็นร่างกายเฒ่าแก่ อันนี้มันบางเทื่อบางคนยังบ่ฮอดแก่ก็ตายก่อนก็มี เห็นบ่ ความคิดคือกันนะ ความคิดก็คือสังขารคือกัน ควรเข้าไประงับ แต่ระงับความคิดนี่มันต้องใช้ปัญญา เห็นบ่ ต้องใช้การศึกษา เข้าใจในนามมันละ เพราะมันเป็นนามธรรม สุขทุกข์ก็เป็นนามธรรม ปรุงแต่งให้เป็นบุญเป็นบาปก็เป็นนามธรรม สัญญา สุขทุกข์ ความคิดต่างๆ นี่แหละ เห็นบ่ เราต้องเรียนรู้ว่ามันคือสังขาร คิดให้เป็นสุขก็สังขาร คิดทุกข์ก็สังขาร เราตายไป เราคิด จักหน่อยก็ดับ เห็นบ่ ทุกข์อยู่ แล้วไปคุยเรื่องอื่น คุยเรื่องหั้น คุยเรื่องนี้ ก็ลืมความทุกข์ที่ยายตาย ที่พ่อแม่ตาย แล้วก็ดับไป หายไป คุยเรื่องอื่น คุยเรื่องงาน สิเอาหยังมาเลี้ยง สินิมนต์พระจักรูปนะ คือเรื่องงาน เรื่องการงานได้บัดนี้ แล้วก็ลืมได้ แม่นบ่ เมื่อลืมว่าเราตายย้อนอีหยัง พอมีคนมาถามได้จังคิด โอ้ย มีคนมาเสริมแต่งเข้าไปว่า ยายนี่เราเฮ็ดอันนั้นเฮ็ดอันนี้ คิดฮอดตอนเรายังอยู่เนาะ เขาว่า คิดมาก็ไห้ได้บัดนี้ เป็นนี่แหละ ปรุงแต่งขึ้นมาเนี่ย ต้องเข้าไประงับ ต้องเข้าไปเรียนรู้ว่ามันคิดมา มันก็ทุกข์แค่นี้แหละ มันยึด คิดมาแนวอัน เราเข้าวัดเข้าวาเป็นบุญ เราก็คือสิไปเกิดเป็นเทวดาเนาะ เป็นนางฟ้าเนาะ ก็ดีขึ้นมาจักหน่อย รู้สึกว่าเราไปดีหั้นนะ คนส่วนมากก็คิดว่าเราไปทางที่ดีหมดทุกคนนั่นแหละ เคยฟังโฆษกเขาอ่านประวัติอยู่บ่ บ่มีได้เนาะ อ่านว่า คนนี้ขี้เหล้าเมายา เขาว่า บ่มี อ่านประวัติคนตายแล้ว มีแต่ โอ้ ดี นาย แม่นนายแดงเป็นคนดี มีความรับผิดชอบครอบครัว เมียฟังว่ามันแม่นอยู่บ่ เขาว่าได้เนาะ กินแต่เหล้าเมายามันสิ คนดีรับผิดชอบ มันแม่นพ่อมึงอยู่บ่ ตาย เพิ่นละว่าล่ะ ประกาศผิดบ่ เว้าอ่านประวัติผิดบ่ เขาก็เว้าแนวดีหั่นแหละ เห็นบ่ ก็ยกกันมา นี่มีเพื่อบ่เยอะ เนี่ย ให้คนอื่นฮู้ในความบ่ดีเจ้าของดอก เนี่ย เพิ่นจังว่าอย่าไปมองคนแค่ด้านเดียว คนบ่มีคนดอก บ่มีคนที่เว้าความชั่วให้ผู้อื่นฟังดอก มีแต่เว้าความดีให้ผู้อื่นฟังนั่นแหละ แม่นบ่ มีแต่เอาความดีมาอ้างมาอวดเดียว ที่จริงก็ดีชั่วคือกันเหมือนคน บ่มีไผบ่เฮ็ดชั่ว บ่มีไผบ่เฮ็ดดีดอก ย้อนกิเลสตัณหาในใจ มันสิดีกันเมื่อ คันดีสุดก็ยังว่าคนก็ยังว่าบ่ดีก็มีเยอะแยะ อันนั้นเฮาต้องมามองสำรวจดู เบิ่งเจ้าของพี้ เป็นสิ่งสำคัญ ไผสิมองเฮาดีบ่ดี มันก็เฮาเนี่ยรู้ตัวอยู่แล้วแม่นบ่ เอาความมีศีลมีธรรม เอาภูมิจิตเจ้าของนี่เปรียบเทียบกับธรรมะเนี่ย การเกี่ยวข้องในรูปเสียงกลิ่นรสให้เป็นสุขเป็นทุกข์ แล้วก็มันยังละวางบ่ได้กับการปรุงแต่งที่สิเสพกับรูปเสียงกลิ่นรส โอ้ อันนี้เนาะ ยังเป็นความโง่อยู่ ยังเป็นทุกข์อยู่ ยังเป็นสัตว์โลก ยังทำกรรมอยู่หั่นล่ะ ทำกรรมก็ต้องได้รับกรรม ก็ยังเป็นสัตว์โลกหั่นล่ะ เพราะว่าสัตว์โลกต้องเป็นไปตามกรรม เฮาบ่อยากทำกรรม เฮาบ่อยากมีตัวตน เฮาก็ต้องฝึกให้มันเป็นธรรม เข้าใจในเหตุปัจจัย เห็นบ่ เหตุปัจจัยเนี่ยคือผู้ภาวนาปฏิบัติธรรม ตายก็ธรรมดา พลัดพรากธรรมดา ไปอยู่หม่องใดคือเก่าหมด คือเฮาเว้าหั่นล่ะ มันบ่มีหยังเด้ มันสิต้องสนุกดีที่สุดหม่องใด มันคือเก่าหั่นล่ะ ไปอยู่ประเทศใด หนาวร้อน มันก็สิ่งปรากฏแม่นบ่ ใจมันเป็นแนวใด ใจสุขหรือทุกข์ เนี่ย เรียกว่าใจนี่แหละวิเศษสุด ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างสำเร็จได้ด้วยใจ พระพุทธเจ้าเพิ่นว่า เจ้าสิไปอยู่หม่องสบาย มีตัวตน มีอุปาทานก็ทุกข์ เห็นเทวดายังคิดว่าบ่ทุกข์ได้ แต่นอกจากว่าเทวดาสัมมาทิฏฐิ นี่ก็สิได้ภาวนา ก็สิได้ประพฤติปฏิบัติ เขาก็สิสนใจธรรมะ สนใจฟังธรรม เทวดาก็มาฟังธรรม แม่นบ่ มาฟังธรรมพุทธเจ้า มาฟังธรรมหลวงปู่หลวงตา แม่นบ่ มันมีประวัติอยู่ เทวดามาฟังธรรมหลวงปู่มั่นเนี่ยนี่ นั่นแหละเขามีสัมมาทิฏฐิ คือเดียวกับคนนี่แหละ ฝึกตั้งแต่เป็นคน ตั้งแต่เกี่ยวข้องกับวัดวาศาสนานี่แหละ สนใจธรรม ก็มาฟังธรรมในทางที่ให้เกิดปัญญา ถ้าบ่ฝึกมันก็บ่สนใจ บ่ให้ความสำคัญ มีแต่เพลินไปกับความสุข รูปเสียงกลิ่นรส เป็นเทวดา บ่ได้แม่นว่าเป็นเทวดาแล้วมันสิหมายถึงว่าสิต้องฟังธรรมทุกคนนี่เข้าใจในอริยสัจ มันก็บ่แม่นได้ เพราะว่าเทวดานางฟ้าก็เป็นไปย้อนบุญกุศล เป็นไปย้อนการทำความดี ก็คือไปเกิดเป็นเทวดาได้ ศาสนาอื่นเขาก็ไปเกิดเป็นเทวดาได้ ขึ้นสวรรค์ได้ แม่นแต่พุทธศาสนา ตกนรกได้หั่นแหละ บ่ว่าศาสนาใดก็ได้ แต่ว่าไปนิพพานนี่มีแค่พุทธศาสนาเท่านั้นที่สอนให้ละอุปาทานขันธ์ มีแค่พุทธเจ้าที่ตรัสรู้ความจริงนี้ เนี่ยมันสำคัญหม่องนี้ ว่าเฮาความเข้าใจตรงนี้แน่นี่ว่าสุขทุกข์กับรูปเสียงกลิ่นรส มันก็คือการหลงในกาม เทวดาก็ยังหลงในกาม ภูมิของกามอยู่ ยังบ่พ้นทุกข์ไปได้ดอก หมดบุญ หมดอายุขัยของเทวดาก็ตาย ตายก็ไปตามกรรม บ่ฝึกจิตฝึกใจละอุปาทานขันธ์ การสวดอภิธรรมก็มาจากการผู้ที่พระพุทธเจ้าไปโปรดมารดาหั่นล่ะ อยู่ชั้นดาวดึงส์ บอกเป็นเทพบุตร แม่ของพุทธเจ้า พระนางสิริมหามายานะ คลอดสิทธัตถะออกมาได้ 7 มื้อมันก็ตายแม่นบ่ อันนั้นแหละมันเป็นสิ่งที่เพิ่นสร้างมาอยู่แล้ว มาสร้างมา มาเป็นแม่พระพุทธเจ้าก็ต้องมีท้องเดียวแล้วก็ต้องตายหั่นแหละ นี่เพิ่นก็ต้องไปโปรด เห็นบ่ โปรดบิดามารดา เนี่ยก็มีอันนี้แหละการสวดอภิธรรมนี่แหละ เป็นเนื้อความหมาย ฟังกันบ่เข้าใจดอก สวดไปก็พนมมือ เห็นบ่ ญาติโยมงานศพ บ่ค่อยได้ประโยชน์อีหยัง เนี่ย ไปเฮ็ดกันมาเรื่อยๆ กัน บ่ได้เกิดประโยชน์ในการไปอยู่ ไปศึกษางานศพ จั่งว่าพระนี่ บางเทื่อถ้าบ่ศึกษาให้เข้าใจ ไปงานศพก็ไปซื่อๆ ไปเอาซองคือว่าหั่นล่ะ บ่ได้ไปพิจารณาเบิ่งศพชีวิต เราตายย้อนหยัง อายุน้อย อายุหลาย โรคนั้นโรคนี้ เห็นบ่ ช็อกตาย หมู่ตาย กินเหล้าตาย มันมีหลายแบบ เฮาสิไปถามนี่ เราเป็นหยังตาย ผู้นั้นผู้นี้ มีหมด ก็น้อมมาสู่ตัวเจ้าของ เนี่ยมันก็ได้ให้เกิดความปรุงแต่ง ให้เกิดการพิจารณาล่ะ อาศัยความคิดคือกัน เพื่อให้เกิดปัญญาละ ย่อมยึดมั่นถือมั่น ทุกคนเกิดมาต้องตายแบบนี้เนาะ โอ้ นี่เนาะ พุทธเจ้าจั่งให้พิจารณาความตายสบาย คิดถึงความตายแล้วสบาย คิดถึงความพลัดพรากแล้วสบาย บ่มีหยังเป็นของของเฮา บ่มีหยังครอบครองหยังได้เลย ร่างกายเฮาก็ยังแก่ชราไป เสื่อมไป บ่ฮู้เลยว่าสิตายมื้อใด เห็นบ่ เห็นบ่เห็นหน้ากันก็ปานกับตายหั่นแหละ เห็นบ่ มาเห็นหน้ากันก็ ยังมีชีวิตอยู่เนาะ นี่นะ เนี่ย ชีวิตจั่งว่า โอ้ มันแป๊บเดียว ชั่วคราว รวดเร็ว แฮ่งอายุแฮ่ง 100 ปีคือว่านี่แหละ เห็นบ่ ยังต้องเร่งขวนขวายบ่ให้ประมาท พุทธเจ้าเพิ่นจั่งเตือนตลอด อายุขัยของเฮามันน้อย พุทธเจ้า ละ ยุคนั้นยุคนี้ เห็นบ่ ยัง 20,000 ปีขึ้นไปอยู่ เฮานี่ยังบ่ฮอด 100 ก็มี อายุบ่ฮอด 100 ดอก อย่าไปคิดหยังหลาย ทำความดี สะสมบุญนี่ เป็นพระ เป็นชี เป็นพราหมณ์ วัดนี่มันดีแล้วเนี่ย ไปแข่งขันเอาหยังกับโลกเด้ สิได้รวยเฮ็ดหยัง มันคิดว่าบ่ทุกข์บ่ อยู่ให้จิตใจสงบร่มเย็น มีธรรมะในใจสบายแล้วเนี่ย อาหารการกินก็มีอึดบ่อึด กินเข้าไปจนเหลือ เห็นอยู่บ่ ว่ายากว่าทุกข์ส่ำใดซะ เพราะไปทำมาหากินก็สิได้เงินมาซื้อ ดิ้นรนทางใด ทำบาปทำกรรมทางใด เนี่ย ฮู้จักคิด อันนี้ก็เห็นบ่ นี่หายแล้วเด้ เน้นหายดอก กระตุ้นให้คิดว่ามันดีแล้ว มาบวช หัวเงาะแหละ เอาหยังอีก สิหายเสื้อไผก็เบิ่งใจเจ้าของล่ะ มีเห็นทุกข์จั่งบ่เห็นธรรมอยู่บ่ โอ้ ฟังเทศน์ฟังธรรมคู่มื้อนี่ก็ ขนาดเว้าให้ฟังคู่มื้อนี่ก็ยังเอาบ่อยู่ กิเลสเนาะ หลวงพ่อเทศน์คู่มื้อก็ยังสิฆ่าหลวงพ่อพุ้น มันธรรมดากิเลส ความบอกว่าเข้าใจ เข้าใจ เข้าใจไปแล้ว เข้าใจแค่ความจำ ในการปฏิบัติบ่มีการน้อมใจ อันตรายอย่างว่าละ ครูบาอาจารย์มันจั่งระวัง ระวังตัว เทศน์ บางเทื่อเทศน์ปรารถนาดีอยู่ แต่เขาก็ไม่ได้คิดว่าเฮาปรารถนาดีเด้ นี่มันนี่แหละความเห็นต่าง เห็นอยู่บ่ เฮ็ดดีแท้ๆ ก็ยังบ่เข้าใจ อย่างว่าเพิ่นจั่งสอน เลือกสอน เห็นบ่ บุคคลใดสอนได้สอนบ่ได้ เทศนาธรรมกับผู้ใดที่ควรเทศน์ พระพุทธเจ้าก็บัญญัติไว้อยู่ บ่ควรเทศน์กับคนถืออาวุธ คนเมา คนบ่เคารพหั้นนะ ใส่หมวก กางห่ม บ่ควรเทศน์ ควรจะเทศน์ เนี่ย มานั่งฟังสำรวม ตั้งใจฟังเนี่ย มีศรัทธาเนี่ย แม่นจะเว้าธรรมะให้เพ้อฟังก็ได้นะ เอาละฟังเจ้าบ่ แม่นบ่ เนี่ย มันเป็นเหตุปัจจัยของแต่ละคนนี่แหละ สร้างมา สติปัญญามันต่างกัน พุทธเจ้าเพิ่น โอ้ ผู้มีปัญญา ผู้เห็นแจ้งในโลก ครูบาอาจารย์มาศึกษาตามก็เห็นตามก็ โอ้ ปฏิเสธบ่ได้คำสอนนี้ มอบกราบ ขอมอบกายถวายชีวิต ให้แด่พระพุทธพระธรรมพระสงฆ์ เนี่ย มีหยังประเสริฐเลิศเลอกว่าธรรมะอีกละ ชีวิต มีหยังมันสิดีกว่าธรรมะ เห็นบ่ อีหยังสิดีกว่ากรรมฐาน เห็นบ่ ครูบาอาจารย์เพิ่นให้ความสำคัญแท้ เฮาบ่คิดแต่ว่า โอ้ย สิได้กินบ่ สิได้อยู่แนวใด อยู่ทุกข์ยากแท้บ่ ไปอยู่วัดนั้นวัดนี้ คิดแต่เรื่องความเป็นอยู่ ยุงหลายบ่ ฮ้อนบ่ มีพัดลมบ่อยู่ สิมาอยู่วัดกะ โอ้ มีแต่คิดว่า เพิ่นมีธรรมะ เฮ็ดให้เฮาเกิดปัญญา ละกิเลสได้อยู่บ่ มีแต่คิด คิดแต่ความเป็นอยู่สบาย กูอยู่ไสกูอยู่สบาย กูมาอยู่วัดกูทุกข์ กูบ่อยู่กูสึก นี่แหละ ไปตามความคิด ปรุงแต่งจิตเจ้าของ ถืกกิเลสมันหลอกไปเรื่อยๆ แหละ เวียนว่ายตายเกิดไป นี่แหละ เป็นตาสงสารเนาะ แล้วแต่โดด เพิ่นมาทางธรรมก็ไม่ได้สนใจเพิ่น คือว่าหั่นละ ตัวไผตัวมันแหละ ชีวิต จะมาเบาะแนวทางให้ครูบาอาจารย์ก็ แล้วเฮาพิจารณาเบิ่งเอา นะ ว่าอาตมาฟังส่ำนี้ละ สาธุ เราจะ